완벽을 추구할수록 왜 더 무너질까요? 완벽주의자는 보통 사람보다 훨씬 높은 기준을 가지고 있습니다. 그래서 주변을 이끌고 사회의 기둥이 되기도 합니다. 하지만 대자연은 이렇게 말합니다. 자기 기준에만 갇힌 사람은 결국 그 기준에 눌려 스스로 무너집니다. 완벽은 살아있는 동안 이루어지지 않습니다. 지금 이 순간 100%를 요구하는 것은 자연이 작동하는 방식이 아닙니다. 완벽은 살아있는 동안 이루어지지 않습니다. 그것이 자연의 원리입니다. 그렇다면 지금 우리가 해야 할 건 무엇일까요? 다음 편에서 이어집니다.